台文詩，彼欉樹仔，等麗梅尿吐，愛𨑨迌的風，閣來創佇英英樹尾，一寸一寸的英影幌無停。阿公坐佇藤椅遐，嘛幌無停，目睭瞌瞌，愛聽阮的笑聲。阮提玲瑯果，細支手一直拚命趖棍仔，咚咚咚，咚咚咚，對著阿公笑眯眯的喙角。今年英英也是仝款搖啊搖，只是樹跤已經攏無聲。阮少年失去記憶的阿公，以前定定問：這馬是民國幾年啊？彼時陣只是想講拄好過年，所以才會按呢一直問。毋知影這是阿公開始失去家己。玲瑯果早無影跡，咚咚咚的聲為夢中響，有爬上牆的喊聲，互相捒來捒去的形影，嘛親像聽著阿公緊張的叫聲。藤椅頂懸的人影早就散，黃昏日頭光爬去牆仔壁，英英樹跤的喊聲已經煞，只賰英英葉仔佮風佇遐，規工𨑨迌，快樂搖出聲。